세상 모든 부모는 자식을 위해 태어나는 건 아닐지 모른다. 그러나 자식이 태어나는 순간 부모는 다시 태어난다. 그날부터 그들의 삶은 자신이 아닌 누군가를 중심으로 돌기 시작한다. 잠시라도 눈을 붙이지 못하던 밤, 젖은 기저귀를 갈고 울음소리에 깨어난 순간부터 부모의 인생은 나에서 너로 바뀐다. 그것은 선택이 아니라 본능이며 피할 수 없는 숙명이다. 부모의 사랑은 그렇게 시작된다. 누군가는 그것을 희생이라 부르고 누군가는 헌신이라 부른다. 하지만 부모에게 그것은 단순한 표현을 넘어선 삶의 방식이 된다. 하루 세 끼를 챙기고 옷을 입히고 학교에 보내고 아플 때는 대신 아파하며 밤새 머리맡을 지키는 그 시간들 속에서 부모는 자신이 점점 사라져 가는 걸 느낀다. 그러나 그 사라짐이 괴롭지 않다. 오히려 자식이 웃을 때마다 자신이 존재하는 이유를 깨닫는다. 세상에 존재하는 가장 순수한 형태의 사랑은 조건이 없다. 그 사랑은 계산하지 않는다. 부모는 돌려받기 위해 주지 않는다. 그저 주는 것이 당연하다고 믿는다. 그것이 부모의 사랑이자 인생이다. 하지만 자식의 입장에서 부모는 언제나 당연한 존재였다. 아침이 되면 밥이 차려져 있고 옷이 깨끗하게 개어져 있으며 학교 갈 준비가 되어 있는 일상. 어릴 적 우리는 그것이 얼마나 많은 손길과 시간이 쌓인 결과인지 몰랐다. 부모가 늦게까지 일하고도 웃으며 괜찮다 말할 때 그 속에 숨겨진 피로와 한숨을 잃지 못했다. 세상에서 가장 큰 오해는 부모는 원래 그래야 한다는 생각일지도 모른다. 부모의 존재는 너무 익숙해서 그들의 노력이 보이지 않는다. 마치 공기처럼 없으면 죽을 만큼 필요한 데 있을 때는 고마움을 느끼지 않는다. 그러나 시간이 지나면 알게 된다. 그 공기가 얼마나 귀했는지를, 그리고 그것이 언제까지나 머물러 주지 않는다는 사실을. 부모는 자식을 위해 오늘도 한 걸음 뒤로 물러선다. 자식이 잘 되길 바라며 자신이 조금은 불편해도 괜찮다고 생각한다. 그 불편함이 자식의 행복으로 바뀐다면 그것이 바로 삶의 보람이라고 믿는다. 그렇게 부모는 평생을 살아간다. 그러나 문득 묻게 된다. 그렇다면 자식은 부모를 위해 무엇을 할까? 부모가 자식을 위해 젊음을 바쳤듯 자식은 부모에게 무엇을 돌려줄 수 있을까? 돈일까? 명예일까? 아니면 단 한 번의 진심 어린 감사합니다라는 말일까? 많은 자식들은 그 대답을 미루며 살아간다. 언젠가는 해드려야지라고 말하면서 그 언젠가는 늘 내일이 된다. 하지만 부모에게 내일은 점점 줄어든다. 그들은 매일 조금씩 늙어가고 자식이 눈치채지 못한 사이 손등의 주름은 깊어지고 걸음은 느려진다. 부모는 그렇게 시간이란 이름의 강을 건너며 점점 멀어져 간다. 그리고 자식은 그 강 건너편에서 그들을 바라보며 뒤늦게 깨닫는다. 부모의 사랑은 기다려주지 않는다. 부모의 희생은 유효기간이 없다. 그러나 부모의 생명에는 끝이 있다. 그래서 부모의 사랑은 아름답고도 슬프다. 세상의 모든 부모는 자식을 위해 살지만 자식이 부모를 위해 사는 시간은 그리 길지 않다. 그 차이가 인생의 아이러니이며
우리가 평생 짊어져야 할 숙제다. 성인이 되어 나도 부모가 되어 보니 그들의 희생이 얼마나 위대했는지를 절실히 느낀다. 내가 아이를 품에 안고 밤새 깨워 울음 달랠 때 예전의 엄마가 떠오른다. 아이가 아플 때 그 불안함과 무력감 속에서 아빠의 어깨가 생각난다. 부모의 인생은 자식이 부모가 되어 보기 전에는 온전히 이해할 수 없는 구조로 되어 있다. 그들은 늘 한 발 앞서 희생하고 자식은 늘 한 발 늦게 깨닫는다. 그것이 세대의 순환이며 인생의 질서다. 부모의 삶은 거창하지 않다. 그러나 그 안에는 위대한 사랑이 흐른다. 세상은 부모의 직업이나 지위를 보고 판단하지만 진짜 부모의 가치는 자식을 위해 포기한 것들의 무게에 있다. 엄마가 입고 싶은 옷을 사지 못하고 아빠가 먹고 싶은 음식을 참으며 오로지 자식의 앞날만을 걱정하는 그 마음. 그것은 세상의 그 어떤 업적보다 값진 일이다. 자식의 눈의 부모는 평생 뒷배경이었다. 언제나 무대의 뒤에서 조용히 조명만 비춰주는 존재. 그러나 그 조명이 없었다면 자식은 무대 위에서 한 걸음도 나아갈 수 없었을 것이다. 이제서야 나는 부모의 삶이 얼마나 치열했는지를 안다. 그들의 젊은 시절은 나의 미래를 위한 투자였다. 그들은 자기 인생의 봄을 자식에게 내어주었다. 꿈 대신 생계를 택했고 여행 대신 학원비를 냈으며 여유 대신 걱정을 품고 살았다. 그것이 부모의 삶이다. 자식이 부모를 이해하는 순간은 대개 너무 늦게 찾아온다. 부모의 손이 거칠어지고 걸음이 느려졌을 때 비로소 그들의 삶을 들여다보게 된다. 그리고 후회한다. 그땐 왜 몰랐을까? 부모는 늘 말없이 참고 견디고 버텨왔다. 그들의 하루는 자식의 웃음을 위한 기도였다. 자식의 눈에 비친 부모의 삶은 이제서야 한 편의 드라마처럼 다가온다. 기승전결이 명확한 이야기. 젊은 날의 열정, 중년의 고단함, 노년의 쓸쓸함. 그 속에서 가장 찬란하게 빛나는 건 언제나 자식이었다. 부모의 삶은 자식을 중심으로 돌아가는 하나의 궤도였다. 그리고 우리는 그 궤도 위에서 평생을 살아왔다. 어릴 적에는 부모의 존재가 삶의 중심이었다. 모든 결정은 부모가 해줬고 모든 위로는 부모의 품에서 얻었다. 하지만 청소년이 되고 어른이 되면서 부모의 말은 잔소리로 들리고 간섭으로 느껴진다. 자식은 자유를 원하고 부모는 걱정을 내려놓지 못한다. 서로의 사랑이 변한 것은 아니다. 다만 사랑의 표현, 방식이 달라진 것이다. 부모는 여전히 자식을 위하지만 자식은 그것이 부담으로 느껴지기도 한다. 그만 좀 걱정하세요. 이젠 알아서 할게요. 그런 말들이 오갈 때마다 부모의 마음은 조용히 젖어든다. 그들은 자식을 믿고 놓아주려 하지만 마음 한켠엔 여전히 내 아이는 아직 어리다는 생각이 남아있다. 그렇게 부모의 손은 점점 멀어지고 마음은 서서히 외로워진다. 시간은 자식에게 세상을 가르치지만 동시에 부모를 잊게 만든다. 바쁜 일상 속에서 전화 한 통, 문자 한 줄조차 미루게 된다. 다음에 해야지, 이번 주엔 꼭 들러야지라며 달력을 넘기지만 부모의 시간은
그만큼 줄어든다. 자식의 하루는 분 단위로 쫓기지만 부모의 하루는 시간조차 느리게 흐른다. 자식이 일과 인간관계로 바쁜 사이 부모는 창문가에 앉아 먼 하늘을 본다. 그 하늘 저편 어딘가에서 자식이 잘 지내고 있을 거라 믿으면서도 보고 싶은 마음은 점점 더 깊어진다. 부모와 자식 사이의 거리는 물리적인 거리보다 마음의 거리에서 시작된다. 부모는 여전히 자식을 생각하며 살지만 자식은 이제 자신의 인생을 살아간다. 그 차이는 자연스러운 일이지만 그 자연스러움 속에 부모는 고독해진다. 자식이 독립하는 순간 부모의 하루는 비어버린다. 매일 차려주던 밥상, 매일 걱정하던 통학길, 매일 기다리던 귀가 시간이 사라진다. 그 자리를 고요가 채운다. 그 고요는 평화가 아니라 공허다. 부모는 그 공허를 그리움으로 채운다. 자식의 방을 그대로 두고 옷 하나 버리지 못한 채 살아간다. 그것이 부모가 시간을 견디는 방식이다. 자식은 세상 속에서 점점 단단해지지만 부모는 세월 속에서 점점 약해진다. 머리는 휘어지고 손마디는 굳어가며 걸음은 느려진다. 그러나 그 속에서도 부모는 여전히 자식을 걱정한다. 밥은 챙겨 먹냐? 요즘은 너무 무리하지 마라. 그들의 사랑은 여전히 현재 진행형이지만 자식의 대답은 점점 형식적으로 변한다. 응, 걱정 마세요. 그 한마디로 대화를 끝내며 자식은 부모의 안심을 얻었다고 생각한다. 하지만 부모의 마음은 오히려 더 허전해진다. 사랑은 말보다 존재로 느껴지는 법이다. 부모는 자식의 얼굴을 봐야 비로소 안심한다. 그러나 시간이 만들어낸 거리는 이제 쉽게 좁혀지지 않는다. 시간은 부모와 자식 모두에게 공평하게 흐르지만 그 무게는 다르다. 자식에게 시간은 희망이고 기회이지만 부모에게는 추억이고 그리움이다. 자식은 내일을 향해 달려가지만 부모는 어제에 머문다. 그 어제 속엔 어린 자식의 웃음소리, 작고 따뜻한 손, 함께한 밥상의 기억이 담겨 있다. 그래서 부모는 세월이 흘러도 자식을 어린아이로 본다. 아무리 자식이 나이를 먹어도 부모의 눈에는 여전히 어릴 적 모습 그대로다. 그 마음은 시간이 흘러도 변하지 않는다. 그런데 아이러니하게도 시간이 만들어낸 거리가 가장 멀어지는 순간은 부모가 세상을 떠날 때가 아니라 아직 살아있는데 마음이 닿지 않을 때다. 살아있음에도 소통하지 못하고 함께 있음에도 외로운 그 순간이야말로 진짜 거리다. 부모는 자식이 그 거리를 알아주길 바라지만 자식은 그 거리를 보지 못한다. 사랑이 사라진 게 아니라 서로의 시간이 달라졌기 때문이다. 부모는 과거를 살고 자식은 미래를 산다. 그 사이의 현재는 짧고 더섭다. 부모가 자식에게 바라는 것은 언제나 단순하다. 거창한 성공도 화려한 명예도 아니다. 그저 밥 잘 먹고 아프지 않고 웃으며 살아주는 것. 그것이면 충분하다고 부모는 말한다. 하지만 자식은 그 단순한 바람을 가장 어렵게 만든다. 바쁜 삶 속에서 괜찮아요. 잘 지내요라는 말로 부모의 걱정을 덮어두지만 부모의 마음은 언제나 그 이면을 꿰뚫는다. 괜찮다고 말하는 자식의 목소리에 담긴 피로
잘 지낸다는 말 뒤에 숨은 외로움까지 부모는 안다. 자식이 다 커도 부모의 눈에는 늘 부족한 어리광쟁이다. 그들은 자식의 마음을 묻지 않아도 읽고 대답을 듣지 않아도 느낀다. 부모의 사랑은 직감으로 작동하는 감정이다. 하지만 세월이 흐를수록 부모의 바람은 점점 더 작아진다. 젊을 땐 자식이 성공하길 바랐지만 나이가 들면 그저 전화 한 통이면 좋겠다고 말한다. 오늘은 전화 오려나 하루 종일 휴대폰을 곁에 두고 진동이 울릴 때마다 혹시나 자식인가 싶어 화면을 들여다본다. 그러나 대부분은 광고 문자나 지인들의 단체 메시지다. 그럴 때 부모의 마음은 괜스레 허전해진다. 자식이 바쁜 걸 아는데도 그 바쁨 속에 자신이 포함되지 않는다는 사실이 마음을 시리게 한다. 하지만 그럼에도 부모는 섭섭하다는 말 한마디 하지 않는다. 오히려 너 바쁜데 뭐 하러 전화하냐며 자식의 입장을 먼저 생각한다. 부모의 사랑은 늘 상대방의 사정을 먼저 헤아린다. 그게 사랑의 본능이다. 부모는 자식이 용돈을 보내면 고맙다고 말하지만 속으로는 이 돈 버느라 고생했을 텐데라는 생각이 먼저 든다. 그래서 자신이 쓰지 않고 모아둔다. 그리고 자식이 어려울 때 그 돈을 꺼내준다. 혹시 몰라서 좀 모아뒀다. 그 말 속에는 평생의 본능이 담겨 있다. 부모는 언제나 자식을 위해 남겨둔다. 젊을 땐 자신의 꿈을, 늙어서는 자신의 돈과 시간마저도. 부모의 마음은 늘 나중을 준비한다. 언젠가 자식이 필요로 할 때, 그때를 위해 오늘을 아껴두는 사람들이다. 부모는 자신이 늙는 것을 두려워하지 않는다. 다만 늙어가는 자신을 자식이 외면할까봐 두려워한다. 한때 강하고 든든하던 부모가 이제는 약해지고 기억이 흐려지고 걸음이 느려진다. 예전 같지 않다는 걸 부모 스스로도 안다. 그래서 더 조심스러워진다. 이제 나도 늙었지. 웃으며 말하지만 그 말 속엔 슬픔이 배어 있다. 자식에게 짐이 되고 싶지 않다는 마음, 부담이 되지 않으려는 자존심. 그러나 자식의 입장에서는 그 자존심이 때때로 마음을 더 아프게 한다. 부모님, 저한테 기대세요. 라고 말하고 싶지만 막상 그렇게 하지 않는다. 바쁘다는 이유로, 시간이 없다는 이유로, 혹은 감정 표현이 서툴렀어. 그렇게 부모와 자식의 사이엔 말하지 못한 사랑이 쌓인다. 부모는 자식의 집을 방문할 때도 조심스럽다. 손에 빈손으로 가지 않으려고 작은 반찬 하나라도 싸 들고 간다. 그냥 해본 거야. 맛은 없어. 라며 내밀지만 그 반찬 하나에 담긴 건 시간과 정성, 그리고 그리움이다. 부모는 자식의 집에서 오래 머물지 않는다. 바쁠 텐데 방해되면 안 되지. 그렇게 짧은 만남을 뒤로하고 돌아서는 길, 버스 창가에 비친 부모의 얼굴엔 늘 미소가 있다. 하지만 그 미소는 애써 짓는 것이고 마음속엔 말 못한 그리움이 한가득이다. 부모는 자신이 세상을 떠난 후에도 자식이 평안하길 바란다. 그래서 미리 장례를 걱정하고 보험을 들어놓고 유품을 정리한다. 그 과정에서 부모는 외롭지만 동시에 마음이 놓인다. 이제 애한테 부담은 안 주겠지. 그들은
언제나 떠날 준비를 하며 산다. 그것이 부모의 마지막 사랑이다. 자식이 모르는 사이 부모는 이미 모든 이별을 준비해왔다. 결국 부모가 바라는 것은 단 하나다. 자식이 행복하기를. 그 행복 속에 자신이 직접 끼어 있지 않아도 괜찮다. 다만 자식이 웃으며 살아간다면 그걸로 충분하다. 세상은 늘 바뀌고 인간의 욕심은 끝이 없지만 부모의 사랑만큼은 언제나 단순하다. 그 단순함이 가장 깊고 그 깊음이 가장 눈물겹다. 그래서 부모는 마지막까지 말한다. 나 괜찮다. 그 말은 진심이 아니다. 그러나 자식이 편안하길 바라는 마음이 그 거짓말을 진실로 만든다. 부모가 바라는 것은 많지 않다. 하지만 그 많지 않음 속에는 세상의 모든 사랑이 들어있다. 사람은 언제나 잃고 나서야 그 소중함을 깨닫는다. 부모의 사랑 또한 그렇다. 너무 가까이 있어서, 너무 오래 곁에 있어서 그 사랑의 깊이를 알지 못한다. 그리고 어느 날 문득 그 자리가 비어 있을 때 깨닫는다. 세상에 내 편이 단 한 명도 없다는 사실을. 그것이 바로 부모를 잃은 자식이 느끼는 첫 번째 공허다. 부모의 사랑은 공기와 같다. 있을 때는 느끼지 못하지만 사라지면 숨을 쉴 수가 없다. 그제야 우리는 깨닫는다. 내가 서 있는 이 자리가 부모의 희생으로 만들어진 것임을. 그리고 그들이 내게 얼마나 많은 것을 내어주었는지를. 그러나 깨달음은 언제나 늦게 온다. 그것이 인생의 잔인한 법칙이다. 살면서 우리는 수없이 부모에게 상처를 준다. 의도한 것도 아닌데 무심한 말 한마디, 차가운 태도 하나가 부모의 마음을 깊이 베어버린다. 하지만 부모는 그런 상처조차 사랑으로 덮는다. 자식이 화를 내면 그럴 수도 있지라며 스스로를 다독인다. 자식이 차갑게 굴어도 요즘 바쁜가 보다라며 이유를 만들어준다. 그들은 언제나 자식을 탓하지 않는다. 오히려 자기 탓이라 생각한다. 세상에 이런 사랑이 또 있을까? 하지만 자식은 그것을 모른다. 부모의 이해와 용서를 당연하게 여기며 무심히 시간을 흘려보낸다. 그러다 어느 날 부모의 빈자리를 마주한 순간 후회가 밀려온다. 그때 왜 그렇게 말했을까? 그날은 꼭 전화를 드렸어야 했는데 한 번이라도 더 안아드릴걸. 후회는 시간의 무게를 짊어지고 찾아온다. 이미 손을 내밀어도 잡을 수 없고 불러도 대답이 없는 그 자리에 앉아 눈물만 흐른다. 부모가 남겨둔 물건 하나, 손글씨 하나, 목소리가 담긴 음성 메시지 하나만으로도 가슴이 무너진다. 살아있을 때는 아무렇지 않게 지나쳤던 것들이 이제는 그 어떤 보물보다 소중하게 느껴진다. 자식은 그제야 깨닫는다. 부모의 존재는 살아있을 때보다 떠난 뒤에 더 크게 다가온다는 것을. 부모의 사랑은 늘 현재형이었지만 자식의 사랑은 늘 미래형이었다. 언젠가 해드려야지, 시간 나면 가야지, 조만간 연락드려야지. 그러나 그 언젠가는 오지 않는다. 우리는 늘 미래를 핑계로 현재를 놓친다. 그리고 그 대가는 너무 크다. 부모는 자식의 미래를 위해 오늘을 바쳤지만 자식은 부모의 오늘을 위해 단 한 번의 시간을 내지 않는다.
그것이 인생의 아이러니이자 세대의 간극이다. 하지만 후회 속에서도 사람은 변한다. 부모를 잃은 자식은 비로소 부모의 삶을 닮아간다. 자신도 누군가의 부모가 되고 그제야 부모의 마음을 이해한다. 아이가 아플 때 밤새 깨워 돌보며 마음을 졸인다. 아이가 무뚝뚝하게 대할 때 예전의 자신이 떠올라 마음이 저린다. 그렇게 인생은 돌고 돈다. 부모의 사랑은 자식을 통해 또다시 이어진다. 그것이 인간이 가진 가장 위대한 유산이다. 후회는 때로 사람을 성장시킨다. 부모를 향한 그리움은 삶을 단단하게 만든다. 그래서 어떤 사람은 그 마음으로 봉사를 하고 또 어떤 사람은 아이를 키우며 나는 부모처럼 살고 싶다고 말한다. 그렇게 부모의 사랑은 형태를 바꿔 세상 속에서 계속 살아간다. 그 사랑은 사라지지 않는다. 단지 모습이 달라질 뿐이다. 하지만 아무리 시간이 흘러도 자식의 마음 한켠에는 늘 빈자리가 있다. 아무리 웃어도 아무리 성공해도 그 자리만은 채워지지 않는다. 그것은 부모가 남겨놓은 사랑의 자리이다. 그 자리는 아픔이자 동시에 감사함이다. 그 자리가 있기 때문에 우리는 여전히 사람답게 살아간다. 후회 속에서도 사랑을 배우고 그리움 속에서도 온기를 느낀다. 인생의 마지막에 남는 것은 결국 사랑뿐이다. 사람은 누구나 언젠가 떠나지만 부모의 사랑만은 끝까지 남는다. 그것은 기억 속에서 계속 살아 움직이며 마음 한가운데에서 따뜻한 불씨로 타오른다. 부모는 떠나도 그들의 말과 표정, 손길, 그리고 냄새는 남는다. 문득 바람이 불 때마다 그 바람의 결 속에서 부모의 손길이 느껴진다. 무심히 부엌에 서서 밥을 짓는 냄새, 낡은 이불에 스며든 세제 향기, 손주를 보며 웃던 주름진 얼굴. 부모는 그렇게 사라진 것이 아니라 우리 안에 살아있다. 우리는 종종 부모에게 빚을 지고 산다. 하지만 그 빚은 갚을 수 있는 종류의 것이 아니다. 돈으로도 명예로도 그 어떤 성공으로도 대신할 수 없다. 오직 진심으로, 마음으로만 갚을 수 있다. 그것이 바로 기억하는 일이다. 부모를 기억하고 그들의 삶을 마음속에 새기며 살아가는 것. 그것이 우리가 부모에게 드릴 수 있는 마지막 약속이다. 부모는 자식이 자신을 잊지 않는 한 결코 완전히 사라지지 않는다. 이제 나는 부모를 바라보는 마음이 달라졌다. 예전에는 보호받는 자로서의 나였다면 이제는 보호해야 할 존재로서의 나로 바뀌었다. 부모가 나를 키워주었듯 이제는 내가 부모를 지켜야 한다. 그들의 손이 떨릴 때 내가 손을 잡아드리고 그들의 걸음이 느려질 때 내가 보폭을 맞춰드려야 한다. 그것은 의무가 아니라 사랑의 순환이다. 부모가 내게 가르쳐준 가장 큰 가르침이 바로 그 사랑의 순환이기 때문이다. 부모에게 남은 시간은 길지 않다. 하지만 그 짧은 시간 안에도 우리가 해줄 수 있는 일은 많다. 함께 밥을 먹고, 함께 걷고, 손을 잡고 이야기하는 것. 그 사소한 순간들이 부모에겐 세상에서 가장 큰 행복이다. 부모의 세상은 이제 작다. 그러나 그 작은 세상 속에서도 자식이 들어오면 모든 게 환해진다. 부모는 자식이 자신을 찾아올 때마다 세상이
다시 살아나는 것 같은 기쁨을 느낀다. 그러니 우리는 그들을 자주 찾아가야 한다. 말 한마디라도, 얼굴 한 번이라도, 그것이 부모에게는 인생의 선물이다. 부모는 떠나도 그 자취는 남는다. 식탁에 앉으면 문득 함께하던 자리에 빈 공간이 눈에 들어오고, 예전엔 귀찮게 느껴졌던 잔소리가 이제는 그리움이 된다. 부모의 목소리를 그리워하며 밤마다 사진을 들여다보다가 눈물이 흘러도 괜찮다. 그것은 슬픔이 아니라 사랑의 흔적이기 때문이다. 사랑은 사라지지 않는다. 다만 형태를 바꿔 그리움으로 남는다. 이제 나는 부모에게 이렇게 약속하고 싶다. 당신이 내게 그랬듯 나도 누군가를 그렇게 사랑하겠습니다. 당신이 내게 보여준 그 온기로 나도 세상을 따뜻하게 만들겠습니다. 그리고 당신이 그토록 바랐던 대로 나는 잘 살겠습니다.